ជាបឋមខ្ញុំសូមគោរពបងប្អូនជនរួមជាតិទាំងអស់ដែលមានវត្តមាននៅទីនេះភូមិស្នែឃុំធាយស្រុកបាភ្នំខេត្តព្រៃវែងក្រោយពីខ្ញុំនៅក្នុងគណៈបកសំងស៊ីខ្ញុំគេឲ្យទទួលខុសត្រូវនៅស្រុកនៃផងខ្ញុំកាន់ស្រុកនឹងស្រុកបាភ្នំនឹងហើយនឹងស្រុកនៃសាងតែឥឡូវនេះខ្ញុំបានចេញពីគណៈបកសំងស៊ីហើយសម្រាប់ខ្ញុំខ្ញុំយល់ឃើញថាមនុស្សយើង គឺថាសំខាន់ណាស់ទីមួយគឺការយល់មនុស្សយើងគឺធ្វើតាមការយល់អញ្ចឹងបើចង់ឲ្យប្រជាពលរដ្ឋគាត់ធ្វើអ្វីត្រូវបើយល់គាត់ឲ្យដូរការយល់មនុស្សសំខាន់ណាស់គឺការយល់មុនគេបំផុតហ្មងគាត់ធ្វើអីគាត់ពាក់អាវក្រហមគាត់ពាក់អាវខ្មៅគាត់ស្លៀកសំពត់លឿងឬក៏គាត់លាបថ្នាំសក់អញ្ចឹងចូលគាត់ធ្វើម៉ូតនេះម៉ូតនោះវាសំខាន់លើការយល់តែពេលណាគាត់ចាប់ផ្ដើមយល់ខុសហើយគាត់ធ្វើតាមតែរបៀបខុសអញ្ចឹងសំខាន់ណ
đăng bài chạy cái tế đô chỉ dương miên chóp, miên cả vật, miên cả thay, miên ả nà. Cả ác thì vật cả dưới, tức dương đăng tha ta dương dốc ả nà thư thư ấy. Dốc cả vật thư thư ấy, dốc chóp thư thư ấy. Sắp thế ngay, trong khơi anh tha, nơi khăn ông tầng cung dưỡng, kê bắt đáo từ lưu ca ác thì vật chiếc bà thóm cứ lưu bài chạy cái tế. Áo dương miên chóp, miên cả vật, miên cả thay. Áo dương chết thư con, chết thư mà tàu, chết thư làn, chết thư rô xì. Có bàn tay, dương ạch sư trai bàn bằng đông bằng đáo, ở miền ca dùa đâm trầm trời. Nơi khi nông sống cung chuyên lươn cư bởi chìa bà rõ kê, kê bằng đông ca dùa đâm, ở bàn trầm trời. Mà nụ sống khăn là ca dùa, à ca dùa nông vị chuốc nâng sách nây khua các bà. Nhưng chẳng thân nót cầm nấp muối, dương trai bắt đó ở bàn trầm trời. Đâm bây ở bởi chìa bà rõ dương ạch thì vọt luôn quát tới tám ca dùa. Nhưng khơi nè bởi chìa bà rõ chuyên cá nơi tám đồng bón, flash đôi chìa nơi tám trầy nông chẳng. Quát xuyết băng, quát xuyết ấy chẳng hơi quát hôp. Mình như là nà máy quát luôn nơi mình xa thì. Hai tích là tới ôi quát xuyết sập quát khóa đôi dưỡng quát ạ xuyết. Quát ạp rõm ấy. Quát bởi dô quát tình hình bình. Dù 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 quát dô, quát yên ảnh, quát đô ảnh. Hai bởi quát mình toàn dô lê cùng dô xây từ xuyết ấy quát quát khăn dương điện. Chẳng xâm khán là mình cứ dô. Dô cứ thời dô lại trầm trời vì phù ảnh nông á. Cả dô nó bị chua phần nông sạch khô cơ mà là. Bởi sao này thì dương bắt đầu lại quát từ bắt đầu trên này đang ở trầm trời. Xâm khán là cả dô. Ủa thì hô bằng ôn dô thà. Sao đáp bàn bà giáo vậy? Không biết bàn xí ấy, ổ xí vẫn còn bà chiên. Dô là bị chọn chẳng, dô là không có bà chẳng. Đó phải dô là chẳng bắt hơn chẳng. Vê tì cá có quát ở sở chô ruông. Rất dô, tùa tùa quát ở sở sạc đáp. Ở vây chìa quà miên, chìa ca bằng riêng. Quát chô chất sạc đáp rương chẳng tới. Quát chô chất mưa là kháo, mưa con chẳng tới. Phù quát dô là chẳng. Xâm khán cứ cài dô là. Tùa sạc nạn lý khoan dư. Chia bà chiên như thật bà đây là bọt bà tê sang hạ bồ rấy. Đại kỳ ngay xa xa môi bị phục lộ, quạt miên tuốt sản nạc môi cứ tha. Thoát đâu cả dưa đắng rọc bọc bởi chìa bỏ rọt, chìa lươm chăm bạch. Quạt tha chốt cơ biết mà, rọc bọc chân chìa môi, rọc bọc bọc côn mà nhẹ mà nhẹ. Vì à sai tên nâng ca dưa rọc bọc bởi chìa bỏ rọt nụ. Mình mang bởi chìa thập bạch tay, mình mang bạch cả, mình mang rọc bọc tê. Cứ cả dưa rọc bọc bởi chìa bỏ rọt, chìa lươm chăm bạch môn kê. Đang bây cầm nót chua cơ viết xin là ở rộng bọc bởi chìa bởi rộng nông. Nhìn đây thà bởi chìa bởi rộng nông cỡ rưu cầm miến đào xa bởi chìa bởi rộng nông. Nót cầm nứt ở rộng bọc bởi chìa bởi rộng nông. Bọn ôn mơ chôn chết Israel ạ. Chôn chết Israel. Chôn chết đám ấy cứ chôn chết chí vị. Căn sát xin là cắt tử lị. Nơi gần đá mà châm bộ phía. Chìa bởi tế tốt nơi gần đá mà châm bộ phía. Mà châm bộ phía cứ quát chung với Iraq, Iran. Palestine, một đông khả nông sát tập của căn sát sát muslim, bởi dương giấy thật căn sát sát chàng. Israel nơi cái đá lên, có con ta chỉ chung chết mùi khăn ở chàng, nơi phải chăng phải giúp cho mùi Palestine, vay Palestine cho ngọt cho ruột sắp ngay, bởi ta ấy. Nó cầm nứt ra bó chân chết nâng, cho mơ cả sai mùi nó kênh giấy, tìm bảo vọt ra bó chân chết Israel. Đấy thì chung chết là bây là bán chân kê mà bị phục lúc từ ca dưa ra bó hiện nè. Nhưng ca việc biết chắc cháy rọc tên hiện nè, việc bay tích tí tâu nè. Với ta nơi bó tế nó. Phát hai nơi bó tế rộng mơn đó là. Rõ xí bán nhà tục nóng bòn. Xong lưới chô sọc bình. Mò nơi nóng sọc á. Thứ ca ác nhân thiệt khai đi. Tôn tía muối. Vì nhắc đây bà phun. Thứ đọc tớ. Hốp mà chỉ hiên mà nè. Rốt nơi miên tư đại. Kế thương chắn đám bầy ấy. Kế thưa vấy đám bầy vấy. Kế riêng đám bầy vấy. Kế cầm phung là thưa đám bầy vấy. Kế dùl. Xâm khánh là ca dùl. Cứ kế thưa đám bầy vấy. Kế dùl kế thưa đám miên tư đại. Bỏ kế trầm trời. Trong nốt nâng ách vừa ở Israel vay dọa bởi tế kê bàn bình. Rồi hai nơi khăn ông tất đây bỏ kê nơi cần đá. Chuyên chết chung vinh tặng ổn đại canh sát na muslim. Chuyên chết canh sát na cắt ở lý tài bạch thang khá nế. Hoa ngài nâng, phụ muslim tặng ổn nâng. Thứ ấy Israel ở cá sọ.
Vì bố chỉ chân chết mũi đầy chết xa mà kia là bây là ba anh chân á nè. Đôi dương này có khăn ai cái tha. Ờ chọc xa chân thì còn ba ớt của bố chân chống. Nè anh chân á. Anh chân xâm khăn á cả đô nọt cầm ngực. Cả đô tu sẵn nặng. Rồi bó chân chết mũi ở tư chiến tu sẵn nặng trăm trời. Xâm khăn bóng phát cư cài chua là bóng mà nụ. À lấy tu sẵn nặng ở vây khá để dương trời ca phát đô phát. Không xâm nặng ông phải chế phá rọt dương. Phải chế phá rọt khăn ai chả nỉ dây. Ông bí khuôn on. Ú tiêu hóa tha. Ông khiêm thương mách tư bực nhóm chỉ nhạc tôi ta. Nhóm ọc tư chênh dây nhóm chênh khả sát đam. Thương mách tư bực kê nhạc nhiên nhóm nhạc rò. Bông ồn. Thiếp ác với chân miên nâng thiếp với chân miên dì chị cu nâng khỉa. Bà thương nhóm bà cài như dây. Hãy bông ồn ác bà cài sát đam. Nhóm tư dây nóng play tư ái ngay chồng hông. Bà bà ọc miên nhạc sát đam. Vì tôi ta miên nhạc bà cài sát đam đây. Thế อุปมาท่านเนี่ยไอ้เงี้ยหลานปรำโอ้ขยมเมียปีไอ้นักบ่ายค้างครอตรงอ๋องจงบนเนี่ยบ่ายค้างเงี้ยหลานดอกเต๋อขยมเตยจะครอไว้เนี่ยขยมเธอเนี่ยทมโกนเกลียนบางเธอหลกทมขยมเธอหลกเตยจะจำบ้านเนี่ยบ้านนาจีขยมมันเธอหลกเตยจะมันเธอเนี่ยเตยจะหลกไอเธอหลกทมไม่บางจังที่เงี้ยเทียบจำบ้านกับบ่าวเงี้ยจีนจะเกิดบองปอนเตยเจสเตียงยกอัฐะไปยาวปีเทียบจำบ้านแต่ยืนเงี้ยเทียบจะพูดหาเก็บปากกายยัย อาว่ามิ่งปูกับปากกาสับเนี่ยบอกอัดเมียนอยากสับขโมยไอ้ดังใจเลยเรียกมาจะขโมยขยมจีนอยากปากกาสับได้บานจะขโมยไอ้ใจบานยืงเตียงโยกอัฐะไปย้อนปีกาสับจวนกาสับบานเลยอุปมาทำเหมือนมวยโจจับใจเอาเกลือเชิงบ้านอัดเมียนมันนึกใจเลือกเชิงส่วนตะกอดใจนั่นใจก็อัดใจกาเลยจังยืงเตียงโยกอัฐะไปย้อนปีเทียบจำบ้านได้ยืงเมียนยังทั้งขยมจีนเนี่ยโตอยากขยมเธอมาออกเอง อันนี้โตนั่งก็มีเทียบจำบัดบอกยังไงก็ก้อนตายบองโอนเถิดดังท่าบาสนาจีบองโอนกึศมันตรึอาเทียบจำบัดนั้นหนึ่งบาทตรึโดยจะหุยมากระทนยังวิตตะกัสจะหุยขนาดบองโอนดังนั้นในศอกแสดังนั้นยังเธอจะหุยขนาดยังโกแต่บองไงตะเรียวเว้ยปั้นนั้นบาสนาจียังประกอบจะหุยนั้นเอาไปเตยจีรึมมีในตาไปเชียร์ประรับจองบัดเหนียวตรึอาจจะหุยมากระทนนั้นเผลอกาบานปั้นนั้นไปยักจีโกหรือโกเกตดาวเอาเบียงเกลือหลอด อาจจะหุยนั่งเตาจะตักเรียวอัดเงินเถอะกายกาตัววัดเจ้าแต่เต้มากระทนนั่งเตาปะเจี๊ยบร้อนก็เดินขี้นะเอ๊ะขยมจีนักเตาจังเตาจังอะมาปะเต้นั่งมาจองปักขี้นี้ถวดบัวใหญ่ขี้นี้ตั้มเต๋ออัฐะมาย้อนเมียนเผอปูนหลกทมนั่งถวนจึงปั้นนั่งไปยัดเนี่ยโตนั่งมาปะเต้นั่งขอสักเธอไอจองปักขี้นี้อัดกายเต้จะบ่เผอกาอัดกาจะเจ้าต้องอ่ะเกี่ยวกับตาหลุดอันนั่งได้ยืนเถิงใหญ่ขี้นี้ตั้มไปเอายืนใหญ่ขี้นี้บ้านไปตัวแต่เมาชุบหมก
ปราบเทียบจังบัดแบบบองโอนเมียนเตียนโยกประโยชน์ไอ้บ้านเพิ่มเคยไปเจรณากาเกิดกาเกิดในเรื่องขนมครัวกระบาลเนี่ยใต้บองโอนที่จะร้านอดบางโยกาเกิดเต้ตั้งปีเจรณาเลือดตุ่มเบื่อเราป้อมมันดูมันเนี้ยเข้าถึงเตยบองโอนโยเจ็บอาเจ็บนั่งเลื้อนะเป็นนักเก่งยัยจอมเจ็บนั่งสายเทียบเปลี่ยนเป็นนักเก่งยัยคอมเจ็บนั่งปฏิกรรมกบเปลี่ยน
ปั้นบุรุษบองป้อนยอคู่กับบ้านมาเกิดวิ่งปั้นบองป้อนดังหักโอ้ตรายดุขนั่งอ่านนั่งอ่ะเจ็บตัวสนะได้เลี้ยงวันยูกับท่าตรายโดนนัดกับนัดรับบอลจนเสียบมวยสั่นอุปมาทำเหมือนนึกปีเนี้ยบกหลานขี้ปลายบองป้อนจำเมื่อแต่บกหลานขี้ปลายจอกตื้อคือจอมสลายปัญหากับท่านเลยจับมึงเกี้ยจอมตลอดแฉลานกี่ปีไปเจอไหนคิดเลือบ้านไอ้ตัวจะโอนมกเกี้ยบ้านไอ้ตัวเสียเจเกี้ยเฮ้ยมีนกับเพื่อนพวกจุ่มกับบาเกี้ย เนี่ยนามเบียนหลับเทียบเธอไอ้ครั้งเธอนั่งเลี้ยมซัวชาเจียต่ำนอสไลในปัญหาหรือก็การนอสไลเลยจับก็บอกนอสไลเลยจับนั่งจอดสักครั้งไปบอกบอกนอสไลเลยจับให้บอกบอกทำนอสไลปัญหากาปัดมันแม่นนอสไลปัญหาเต้คือนอสไลเลยจับเต้อาตมนงนั่นแต่บอกบอกเปลี่ยนเบียนปัญหาบอกบอกเธอคอยคอยเตรียมเชื่อตำรวจเธอคอยคอยเตรียมถ้าอันจอดนอสไลปัญหาแต่เมียนหรือก็อันจอดนอสไลเลยจับอาตมนอสไลเลยจับนั่งฉับเลยเทียนนะ ที่รวมมันนึกชอบเนี่ยน้องเลยจัดเลือนนะผัวเลยจัดนั้นวิดโดนหนึ่งหมดชอบเลยจังอาการเกิดอยู่ในขนมเตี้ยเป้มันนึกหมดดาวเตรียมโจมมาขนมเตี้ยเยอะวิดเหยื่อจุกอันเนี้ยหนึ่งหมดชอบเตรียมมันบานไปจุกเนี้ยในขนมเตี้ยอาจจะนั่งอยู่ในหมดชอบเตรียมนะเป้จะโจมจะเตรียมคือโจมจะดาวจัดหนึ่งเตรียมบางคนเหยื่อจัดเขาจัดในถ่วงนงเตรียมฉันบางเขียนปรับหาบางคนสมควรเนี้ยอยู่บ่ายบางคนเหยื่อเกิด บางคนความเตรอบางคนโยจักตะกัดกระไดอ้อบางคนโยจักตะกัดกระไดจับอัดเมียนครัวสมัยกระเตอุติหอเกณฑ์ใหญ่ท่าบางคนจะนำมือจ่อเชิญจังทำสอยอ้อบางคนกัดใส่เชือกัดเชือกระลาเปียดักเตอเกี่ยจับบางคนเปิดทวงเกวินเกี่ยกัดรบล้านดักลังรุ่งขนาวเมื่อเชิญจังกิดเถอะบ้างเขาจ้องยืนเชิญใจอับบางบางคนความเตรอบเปิดมองเถอะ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 ไอเถอะจับนุ่งอะเถอะจับ แม่เถิดกาเกตีสัวทันน้องเจี๊ยต่ำน้องไฟในปัญหาปัญหาคือเวียนจ้องเราเกลียบรอเหม็นชาวบองโอนกับเหม็นบานเกลียบกับบานปัญหาเวียนจ้องตาเยื่อตรอกไฟระเบียบใหม่ต่อไปบองโอนเติมเหม็นดอกไฟหรือน้องบองโอนแต่ล้างตัวเสาตัวเสาไปเถิดจับบองโอนเลี้ยงความตรอปลายปลายจะได้เถิดอุติหอเตี้ยสิท่าบองโอนไปจานาเมื่อจ้าจุนกาเยื่อเหม็นได้แต่มาให้ตาปีให้ตา ลูกทุ่มกินเงินได้รบกวนให้ตาเหยื่อเกินเธอจะมีอัตรังหัวบองโอนจะใส่เกลือสบายเถอะเถอะสักแต่เรื่องไตรต่างอ้อปัญหาตัวไตรไอไตรเจ็ดไตรเจ็ดอัตรังคาเกตีตอนนั้นแหละขยมใหญ่ทับบองโอนบองโอนกลมเยอะเจ็ดเตยความตรอตุ่มเบอร์บองมันนึกมันเนี่ยบองโอนเถอะยกขั้วขาบาสเกิดแต่นั้นเยื่อเถอะไปช่างสมุยไปเชียร์ปลอดยืนเฉินนะ ไปเชื่อประวัตินั้นเป็นยมใหญ่จังกดอ้ายนั่งเหมือนสรุลบัตนาจิตกดเกิดยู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 ปันดังท่าอาพิซาบอกยมนั้นเตาหรือข้อบอกโอนกลมเยอะเจ็ดมากันอะไรขยมตรังนั้นอะไรขยมใหญ่ท่าอมเปอร์ละอแกงหลายวิยืดวิยืดจะวิเชียบปีโป้บอกโอนเกิดบางเคินก้นน่ะไปยาวในบอกกลมวยได้คำตรังไปเยอะจีเจียมบอกกลมวยได้ใหญ่กว่าเจ็ดอันในโยบายในใหญ่กว่าเจ็ดนำไปโอ้ยยอดสลักชนะเกี่ยวในโยบายโปรเจียปีทอด ยังมันอ้างแต่ไว้เนี่ยยัยเอาชุบยัยบานเต้ปีพวกบองโอนเจตีสาเกิดเถิดกาสำลักชนาวตีบองโอนเกออัดควอลคาบองโอนยังมาเจการยีนึงรุ่นบองโอนเทียชัวเกมันควอลเกตรการสำลักชนาวโดยฉะนั้นกาห้ามเนี่ยนโยบายตั้งปะประชังตั้งปะการอำนาจเอาชุบในยัยกวาดจัดไปเจียประรดชุบเทเวอร์นโยบายไปเจียไปช็อตเวอร์อัดบานเตร์แต่มาปรับไปเจียประรดได้เอากดเจสังเกต ในยมเยธาโดตีสาโดตีสาสั้นอุติหอธารัฐาปิบาหรือเนี่ยในโยบายเกลุจีกีมีจงใจแต่ใจรอดองถลุจีกีมีให้ขยงนะจ้องเอาเนี่ยลุจีกีมีชกลุจีกีมีเต้ปีกลัวไปเจียรอดกับปลายจีกีมีเต้เวียโคดได้เวียตำนำแต่บานเนาะเวียโคดสกปรกเพียบผลัดแต่พอได้ผลัดเจงเมาเวียโคดสกปรกเพียบเนี่ยลุเนี่ยเกลุ่งลุจีกีมีเกมันชกเต้เกมันชกเต้ โดยนั่นเมียนวิธีมุ่งเจ็บไปช่วยไปเจ็บปรดเมียนตายเตอร์รอบตีสานี่ยัยปรากฏอัมปีก้นนาวิบัตได้การมองปีกาปลายจีกิมีปรากฏหายบางคนดังทากาปลายจีกิมีเขาหายวิ่งตอนจับเรื่องเนี่ยวิ่งไปปรากฏหาตากวัดเตอร์จมลุจีกิมีดาวอย่าไว้เธอปรากฏหาจมลุจีกิมีดาวจีชอมาเจ็บนั่นเนี่ยอาจจะรอกเป็นจีชอมาเจ็บในตีนี้ หรือเนี่ยอาจเปิดดาวตัวใดตัวไหนยืนเอากวดกวดอัฐประยองในจีชอมาเจียดหายเป็นน้องกวดหนึ่งออกจีกิมีแน่ตีสาแน่ชุบลุ่ะชุบ
บลุ่ยจีกีนี้นั่งเกี่ยวไปที่ตะรวยปั้นแต่เมียนปัญหามุ้ยตอนทางไปเกี่ยวปลดปากสายปิงมาปฏิให้กวาดโยนเข้าเสียบกวาดทากวาดมันใจสตาร์บานประหยัดไอ้การสตาร์ท้องจะน็อตนั่งหายแต่กิจบาปยืนบาปปีกลัวเยิ้มมันบานสตาร์มันบานตามดานถาตาปุกรมเยิ้มในจิตกรมขวานตาปากกายสตาร์ปุกรมเนี่ยตู้เจ้าตาเมียนสระสำคัญเลยยังไงท้องกะไรนั่งบองโอนเทียจราณเอ๊ะมันเอาบองโอนจอมบัดเนียบานเต้ปีกลัวไปนะบองโอนจอมบัดเนียบานวิทย์การกีดกำลังทงตัวจะคุยมากระทนยังโยตะเผลอบานไงจังเกปราวิธีครบแปดอย่างดำไปผมใบแต่จะคุยนั่งผมเอาคำขึ้นมาเกปราวิธีไอ้เกปราขึ้นเยือนนั้นดำไปผมใบขึ้นเยือนนั้นเกปราเมถุงเกปราผลิตเกปราสกรรมจุนผมใบขึ้นมันเอาจุกนกขึ้นเตะเตี้ยอันนี้จะคังนะเตี้ยอันนู้นจะคังเนาะยมเจสกัดขนมจันทร์ยมทักมาเยือนเชียนโจดอลปุ๊บตำเนียไอ้ที่ไรก็ต่ำเนี้ยจะมาหนักตอนต้องดาวกัดมาจีเคลียร์ของเนี่ยอยู่ไว้จอบบองโอนไอ้อะไรดาวตีนะมันจอบเรื่องนี่มันจอบเรื่องให้บองโอนกับกองอัดเธอบองโอนอัดตอนดังให้เราไปช่วงพัฒนาการนั่งแต่บางบองโอนเสียคือนะโอ้อันเชื่อแต่ครบแต่ท้อจนว่าหนักปอดแต่บองโอนย้อนแต่ครบบองโอนเหมือนตาลุ่นของแจ็คนี่ไอ้สิอัดย้อนแต่ครบสิอัดแล้วตีนะเมฆขุมเมฆขุมเมฆสลบสกัดมาจุ่มสลิดต้องอ้อเนี่ยสัตว์แต่จิตครองแต่เถื่อจองปัดเนี้ยดำไปพอไปย้อยโกนเจ้าเยื่อจุ่มนอนกราวต่างอ้อแต่เกย์ขังเลือดแดดลูกจีกิมีนู่เกย์ปลาเนี้ยต่างอ้อเนี้ยน้องดำไปจีไปย้อยสำรับพอไปย้อยเท่ตีพวกเกย์คลายบัดตีซาบอกเกย์จำเยื่อเตยก่อสร้างตีซามวยต่อกำเตยสั้นก่อสร้างตัวสนะกำเตยบอกจีปลอดเย็นสั้นจำบังทับบองโอนกลมยกเจ็บหมกกัดกระดิ่งขยมบองโอนส้มปิจารณาเป็นนักบองโอนปิจารณาบองโอนตามมือบองโอนตามสำลังอยู่ๆเติบเคินคนสมบัติในใส่เหมือนเนี้ยได้มีนจักรยาสมบัติละออการเย็บกวาดจักรเปรียบใบโดยจีใส่ได้มีนรูปสมพอสะอาดชาช่ายเลี้ยกเรมเลี้ยมาใส่เสียสมกดคลายเลือคลายกราวขวานสะอาดกัดมกยืงมาชายเนียมยืงเมื่อคืนสะอาดเปลี่ยนอ่านหนังจีพิซานเย็บกวาดจักรเตยบึ้งมองก็ปั้นใต้บองโอนโยกครูกระบาดติดกึศบองโอนหนึ่งสังเกตเคยโดนบองโอนติดตามมือใส่มาเนี้ยตัวแต่บองโอนมือจะกรามเจียมฉนังมือกาตกกาดะมือต่ำนาระบองยังนึงนึกน้องแจ๊กตกแจ๊กบอดคออายแจ๊กตกดะลุยระเบียบไม่แกะดียาไม่ยึดยูยูบานบองโอนเคยก้นสมบัติในใส่แต่เนียนจะดียาสมบัติละอ้อด้วยขณีการนี้เย็บกวาดกาเกิดเถื่อเป็นเดียยูติดบองโอนเถื่อโยกาเกิดหมอกเกิดจมูกเพี้ยบานเตยบอกบองโอนโยกอาจจะมันเย็บเท่าไหร่มาพลัดฉับเร็วผู้บองโอนอุจิฮอบองโอนรวมในขนมระบบหนึ่งบองโอนเมียนปัญหาได้ช่วยปฏิยาขนมจีบดลอยซาเราทับปีบาควัดเพื่อมาวิจัยอัตโพลทัวร์บองโอนกรอจังเป็นนั่นยิ่งกว่าจับบองโอนบองโอนเตยจับเลี้ยมเขาจับเลี้ยมมองให้บองโอนกวางตรอจังข้อตั้งเตยอัดจับระบบบองโอนอัดบานตั้งกอเชี่ยกระดาอัดบานตั้งกอเชี่ยอุปไปขาปกติท่าอัดจับอุปไปขานั้นอักจัดกระดาษนั้นได้อักแต่บุญอย่างเมียนหลุมเอียงได้ซาตออกเมียนหลุมเอียงได้ซาตหลังเมียนหลุมเอียงได้ซาพอลไปยาวเยื่ออักตั้งตั้งจัดเยื่อหลุมเอียงพนันปั้นเยื่อไปหลุมเอียงได้จัดครุ่นเยื่อผู้เยื่อสอบไปหายอันนั้นนักงวนนักเวนาบองโอนสตับเยื่อมาบองโอนอักดังในนาคนนาถือบ่บองโอนต้องก่อจัดอันบานกระดาษเป็นนักบองโอนต้องคนใช้ดังโคดังเตยนี่ศอกขมายบ่อักตีซากระดาษนั้นเนี่ยกระดาษคือโยบายตระรู้ใช่ปีโป้อัตวันยันตีซาวิมีนเนี่ยประชังวิมีนแต่เนี่ยกวางโตรประชังประชังกับหมกหมองกวางทอกวางทอกับหมกหมองปีโป้ไอ้ปีโป้บองโอนนั่งจับกับกระดาษบองโอนวิมีนพอไปย้อยกระเบียงปักมวยมวยเป็นนาบองโอนวิมีนพอไปย้อยบองโอนเยอะพอไปย้อยนั่งมันยีเป็นนาบองโอนกัดกระดิ่บองโอนเยอะพอไปย้อยนั่งหมอกัดกระดิ่เรื่องได้แต่เจ๊เราคอเราเต๋อแต่เจ๊อักกัดปีโป้บองโอนเยอะพอไปย้อยเกิดนั่งจมน้อยสายนั่งเกิดร้อนพอไปย้อนมาเยื่อจะหุยโดยเนี่ยนั่งใบสมใบเนี่ยไอ้เผื่อการเลี้ยงการกระดอยแต่นั่งตัวถาตายังกระดอกไรปัญหานั่งระเบียบใหม่ตัวแต่ยังเถื่อคังขี้เนี่ยเป็นเล็กแต่เฮียนเมฆภูมิเมฆคุมสกรรมมาจนนี่นุกตายยังเถื่อคังอัดเถื่อคังไอ้สับแต่จิตจนรองกลัวปีสังกุมนั่งต้องอัดขี้ถ้าเยื่อก็อัดคังราคาปีบาลก็เยื่ออัดคังปวดแหนกเลยปีปวดเจ็บเยื่อต้องอัดขี้ได้ไปจูบปัญหายังตัวแต่ยังเถื่อดอกใหญ่ระเบียบใหม่สำคัญคือยืงเนื้อขนมสถานอภิเษกแบบนั้นยืงตรัสดอกไร้ปัญหาลงอัดบานมันสำคัญได้การประตูขี้
ปัญญายืนเถิดยืนปีปัญหาจิมมุนสันทัตตายืนช่วยปัญหาจังใส่ยืนเถิดถือไหมจงงดยืนใส่ยืนเถิดช่วยมกนี้ยืนเถิดแต่เจ๊เนี่ยทัตตายืนกู้ปราอัฐประโยชน์ได้ยืนเบี้ยนระเบียบหน้าดังไปยืนยอบพอประโยชน์ปีเพียบอัศกรรมบ่ยืนยืนทายยืนจีเนี่ยเต้ายืนจีเนี่ยกรอยืนจีเนี่ยได้เจ๊กระสับอัดเจนเย่จังบางขยมตายจะปลอมเมรินต่อไปเจ็บรถขนมกาเฟรดีพิจารณา ขยมส้มปลาเปี๊ยะมะม่าทาบองปอนกลมเชือเปกสกามจุนแม่ขยมยืดตัวนั้นขยมปลาเปี๊ยะทากลมเชือเปกมีในทางบองปอนอาจเชือได้ปัญไตกลมเปกหรือสกามจุนบองปอนเถอะเมื่อปีกระแตโลกสะเพิ่งอบรมปีกากุบมัดเกคลาดนะเกท่าสัตกระดอกลมเอาตะกุบจมวยหนึ่งสัตว์เสี้ยงปีบัวสัตว์ปีนั่งจะซีขเนี่ยให้กระดอก แกจะทาสักเตียงลอยอัดไอ้เตียงมวยนั่งคอไปเตียงเซ็งการอบรมในการกุบมัดกิดพระท่าอุติฮอบะยืงหอเสียเพี้ยนกลมชวนจมวยปลีพวกปลีนั่งจับยืงเอ๋ปลีนมวยนั่งละอ่อนยมเลือกอุติฮอยนะยืงตรายไปยักครมเมียนทอไปยักเซ็งไปยืงเรายืงตะโรคูเตียเขายืงตะซัวเนี่ยลูกเตียนทุกข์ก็ทาคูเตียนั่งปากกายอ่อนอันนั้นอะไรปัญหาอ่ะพวกเนี่ยลูกเตียนทุกข์นั่งปากกายทาคูนั่งอัดปากกายตัวลูกเตียนทุกข์ได้ไง ลูกอัดได้ยังบองปอนเธอไปยักจะมวยกรมนั่งไอ้แมงแต่สกามมาจนก็โดยที่ได้บองปอนเกมเนี้ยปักมวยมวยกิจกรรมไปตัวว่ากี่ปีพวกกิจจังเธอแม่ขุมกิจจังเธอแม่ตรอกจนกาติดบานลอยปีกาปลาหรือว่าเนี่ยกำลังเรียกดูขยมเองจังปลาสกามมาจนตอนนี้บานลอยบานไอ้จังปลาสนาจีบปลาเรียนบานปีสกามมาจนบองปอนกลมใส่เชื่อเปย์ขยมเย่รุมล้อมกามมาจนเดียดตือโจ้จะจีบบองปอน ไปพวกบองปอนจะมวยสกามมาจุนโดยกระดาวมวยเสียงจังเกมเนี้ยพาไปยาวจะมวยเมย์ปักเก้ตุ๊กไปกีดนั่งทำเมย์ปักเก้นั่งมันละอ้อกระดาวก็เกท่าละอ้อได้ไปพวกเกตรายกาพาไปยาวเกเถิดการลุกเตียนลุกทุ่งไปพวกปาสนาจิขู่เตียเมย์ทอมเกนักเกท่าอัดปากกายเกลุกเตียนลุกทุ่งไปบางเกรัวนั่งอันนั้นจังบองปอนเถิดไปยักจะมวยสกามมาจุนเหมือนเต้นนั่งสกเกเมียนเต้สกามมาจุนเมียนเต้ไปพวกครบมันนึกจังอ้อ ส่งไปแต่ไม้ให้หนึ่งโกลนเออให้หนึ่งโกลนมันอ่านจำเคลียบานพ้อมไม้ตะเธอการอันไม้ตะโกนตะเธอการใบโกนกรุบเคลียต้องอ้อซบซังแต่เมียนกางเงียบเฟือบ่อเมียนกางเงียบเฟืออัดเมียนลอยเมียนนานจำหนาเลยจังเมียนเป็นนักเทศกาลจนแต่ศกทำไมวะเนี่ยใบกระนาปะใบปะเมียนเทศกาลจนต้องใบปะบ่แค่มาปะมาเพี้ยนแต่รอเทศกาลจนบานจะมาเผลอเตียนให้เทศกาลจนนั่งนะ บองโอนหลังมือแต่ประจานาแต่ปัญญาจ้ะบอชนาทกรมประสาคุมสกัดแต่บองโอนมือจ้ะแต่นั่งเจี๊ยบใส่คือกระนาปะคุ้มช่างสกัดมาจนแต่ชอบสนาวชอบสนาวรวยหายได้ชี้จมตุกคุ้มจมตุกไอ้โม่กล้าไปมุ่นไปกว่าจองมาโฆษณากว่าเปียบบองโอนท่าชี้แต่จองบานไอ้อ่อมน้อยบองโอนอ่อมน้อยรูปตามมาไงเต้ไปเชี่ยสับไตรูปมาจีบดก่อนยัยเปียบบองโอนจังกลุ่มลวกกลุ่มโตแต่ลักษณะอ่ะไล่ไปบอชนาทเพื่อจะเพี้ยเนี่ย เกี่ยวแต่กรมประชาคมสังกัดนั่งเนี่ยกับงานเรียนแต่บอชนาเต้ซัวทากระนาปะไปช้างบัดหลักชาวนะเนิ่นปิ้งบัดเชียงจับสับสลักเหมือนติ๊กนะเชียงจับสับเนี่ยโจ้แต่กระนาปะนะโจ้แต่กระนาปะนี่คลาโจ้แต่กระนาปะจุนกาโจ้แต่กระนาปะในครวนกอดหลอดเจี๊ยนกอดหลอดเจี๊ยนกอดโจ้แต่กระนาปะนั้นอ่ะปันกอดแยบบองโอนทากับมอยลวกกับมอยโดเข้าไงอ่ะตรองจะนักนั่งหายแต่ยมเย่ทับบองโอนต้องกอดเจ็บเอากระดาลผู้ชายสังเกตมือบ่มันจังยากเก็บเบา ปีพรัวกำไปเบาบางกิเกงกิเกงโยกำลังระบบบองโอนตั้งแต่ไวเรียบปอดจังอ่ะปอดดิจังพัวรุมลมระบบโดนน็อตดำไปยอมนาดีเวียดน็อตนะเวียดน็อตทาระบบโดนน็อตพวกอลุยเจ๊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 วันนักนั่งเชียววันนักมูลละทนได้วันนักมูลละทนนั่งเกงกำลังปีวันนักกะติโก้นั่งวันนักกรรมกรได้เชียเนี่ยเพื่อการในตามตีไรตีจังก้าให้นั่งเนี่ยในเพื่อการในตามโรงจักรพวกนั่งเพื่อการเหมือนไงก็เหลือเงี้ย บ้านแต่ใครมาสำหรับแต่รู้ให้สำหรับพวกเนี่ยมูลละทนจักรพรรดิยงกรมปราเดย์กาณาเนาะเกจุเชียมบอกเชียประวัติเยอะละมอมโจเปรย์ไว้ต่อสู้ได้โจสู้โจเปรย์ไว้เลยเกต้าพวกนี้เจนมาพวกนี้ปวดไว้งอปวดต้องปีไปเรียนเนี่ยต้องจังอันนั้นเดียนะเกจบังฮันทารถทับิบาลนั่งเจนโจจีโจดำไปเอาบองโอนตลอดต้องจังบังยมทากรมอ้อยประวัติสร้างเวลกันรถทับิบาลอุจิฮอดหายเยอะมันเป็นจัดยังเงียบสุดโต๊ะขนมละทิปเชียตะปไต แต่ยืงเงียบมาแต่เจ๊เมื่อทำไมเนี่ยก็มาเอาโดยอัปโกรธเทียบการเนี่ยทำไมอย่างไรไอ้ท่าเมื่อมันก้าวจำโดเทียบตั้งโดเทียบลูกตาแต่โดบางอุปมาแต่กระนาปะไปช่างลายการเราทำไปบ่าวตั้งโดเว็บบ้านกันใหม่การ
ยังคณะกรรมการเชียร์ยึดจำการบัตรน็อตคนไอ้การผลิตการเพียงคนไอ้มาเพย์ตามศาสนาเดียบบังโอนงวงตะโดบานมวยมวยถ้ายังคันเก๋ยังคันเก๋ถ้าเก๋เบาถ้าเก๋จำตะเบายืนเตะเอาแต่ยืนหลงงงเก๋จำตะเบายืนเตะมายืนมันย่อเป็นดวงใบบางคนยังทำเมาไปอันหลงงงมันแก่ตะเก๋เบาเตะปั้นทำไมยืนปีน้าเธอไอ้ปั้นจับออกปีหนึ่งปีน้ำย้อนเธอปั้งอันนั้นอดไอ้ขยมปรับทาบองโอน ก้มเรียงเมื่อดานอากอดเมื่อดานนั่นน้องตัวดาบกอดกันอำนาจสั้นดังทางงบออกไปเรียนเนี้ยอันนั้นดานไปทางหัวปัดเลยก้มเมื่อดานเมื่อเรียงเรือเมื่อกำนาเรือยึดอัดเมื่อกำนาบานจ้ะปรับยึงถ้ากลมเอาเต็งสลักชนะกลมเอาลวดสลักชนะกลมเอาโดสลักชนะอันแล้วลวดได้เข้าใจคณะป่าประช้างเรืออับสูรเลยเนี่ยอุติฮอมือเจ็บขยมเยอะจนนั่งมันแม่นชอบครูนัยเนี่ยนะบ่าวปั้นนับเมื่ออุติฮอมบางคนเมื่อเคย เมตตาประชังบอกโยมว่ากวัดใจแต่สกาวโตทันเนี่ยนาแต่ดอกตำนางเรียนน้องกูท่าอักยศติดพอนะให้มันไตรปิเจตปไตเต้ปีพรวดข้าเนี่ยตำนางเรียนเราเชื่อเรื่องดาวตัวรัดเงินขนมสังกุมปิเจตปไตเมียนไตตัวรัดได้เชื่อมาจากได้อ่านดอกเนี่ยตำนางเรียนบานกวัดสกาวโตปีพรวดคณะปะตั้งปีเนาะเกิดหลอกดอกตำนางเรียนโดยคณะปะคนปัจจุบันดอกลูกตำแหน่งสี่ให้คณะปะปิเจชนหลอกดอกเลือดสะเพีย โอ้ขณะป้าฟังมันที่เธอเลยขัดเกาโต้ให้กดไฟปราบปิเจปรอติชากันนะป้าฟังมันที่ตุ๊กไปตำนานเรื่องเธอไม่จะไรมันโดดตีตีบมพัดก็โดดได้อันเล่าเนี่ยกดดังโต้ขยมแม่ในขนมรอดตะเพียรัวไงส่งไปแต่มาสลักชนาวในขยมเตยกดชนาวเป็นตะเพียกโอเคหน่อยบอกกองก็ดังขยมลังละฮอตอนนั้นในขยมศึกษาอันปีมนุษย์สบายล้วงนะขยมมันซื้อเมียนการหลุมมุกอำนาจที่บ้านบ้านบ้านให้เตยจงเขยกุ้งงอปอัดสำคัญ สำหรับยงกุลทว่าสำคัญใบปีใบเตยสำหรับยงรู้สำคัญยงมันจ้องเอาไปเจียบรถยงใส่บานกินบอกรักเด็กดอกยงดอกเต้ยปันตาชยงจ้องบังฮันไปเจียบรถไอ้เมื่อคืนยงเปรียบโดชาสอบไงนั้นก็ท้าโอ้ยรถขับไปบ้าเธอบ้าปัดบ้าดอกสำนางเรียบบอกกันนะป้าไปช่างเอาเมย์ป้าไปช่างเนื้อแขวนสอบไอ้ยงเปรียบกระโดดโดเจียใครหรือกระโดดเจียเตียงกระปุ่งแต่ขยำปูอาปูนวดเลียบเป็นเลียบเป็นกายเตียกระปุ่งอันนั้นขนมแต่ยำไม่เลียบเลียบเป็นกายเตีย เกดดังไอ้ดังกองใจกับตอตะเพียรทัดบองโอนในเมื่อคืนอ๋อน้องจงได้บองโอนต่ำก้อนจัดไอ้กระดาษบองโอนดังเกดบองยืนกับบานสิปั้นในเบอร์บองโอนเก่งใหญ่จอมจัดปล่อยไปกับทับิบาลรัวกับทับิบาลมุ้ยไปทางมวยมาเตี้ยแต่ได้ขยมขาคมเอาเมื่อดานส้มไอ้เมื่อตำนานอ่ะแล้วชมเลือกอุติฮอมุจิก้อนใหญ่ทารถทับิบาลขณะป้าประช้างนั้นทารถทับิบาลยืมสำนองเปย์ก็เทิมกาย ยึดเธออันสร้างไม่ก็เธอการเธอการเก็บสังกัดไม่รัดทับิบาลอัดได้ก็กูปีไปเจียบรอดเลยอัดผมกายอัดตะชนะก็อัดเงียนช่างเจ๊ยหาบองโอนก้มส้มใบตัดเลยรุ่นรัดทับิบาลเอาไปเธอแม่เมฆคุ้มบักหนักก็ไอ้เนี่ยอัลลุยยังไอ้เดียนอัลลุยยังไอ้เดียนบองโอนมันเลยเมฆคุ้มบักหนักก็ลองตีมันยังเข้าเกณฑ์นะโดยจากนี้นะให้กวัดเธอไอ้เมฆคุ้มคนไอ้บานท้องกับไปลายการอำนาจตัวเธอไอ้รัดมันไตรบอกเลยไอ้บานเหรอหรือก็บองโอนเยอะท่าเอ๋ลายสายอันมาโ
ปลัวกับปลาสกามจนนั่งให้เป็ดได้จอบชนะแต่เธอโอสกามจนนั่งโจ้จะขนมรัฐบาลจอดจะคุมจอดจะสลบจอดจะไข่จอดจะขนมมันใส่เดชกาเอาเป่าตะปั้นนานในมันใส่เดชกาเป่าปีบัวมานัดน้าก็เธอไปโจ้เลยเป่ามาชกเลยนะให้เป่าส่วนงอปีนะงอเรียงนั่นจังมันยมพยาคาปุ้งนุ่งให้มันบองโอนทำโดยใครเสียสมุยนั่งกระดาวตีก้มเสื้อเชือไปสนับประโยชน์บินเป็นงอตั้งลือขนมปะเฮาเชือบอเยิ้งส่วน มักเผลอประกำจนดิประกำมาจนนี่บองโอนฟอตันจิตขมายขมายไปยิ่งต่อยิ่งขี้เถื่อนซะแต่เอาเลยขบรถโจจะตักมวยเด็ดใบนั้นจังให้อกตาละใครตาดองทางเลือบบองโอนนั่งยิ่งยิ่งทำไมเนี่ยขยมยิ่งไปพุ่มทางลัดยิ่งไปพุ่มทางกาสันเนี่ยแต่ขยมตาหน้าตาหนองตาอ๋อบองโอนมาเตี้ยจังเกตาหน้าเกี้ยงตาหนองตาทำไปแต่ย่อพ่อไปย่อยน้องปั้นมาโคตรนานขมสักตันเจ้งเจ้งเมตตาเจ้งเจ้งเจ้งเทิงเจ้งเจ้ง ตอนเลือบองโอนถามขมิ้นยอกอาไว้ในบ้านฟันยาเหมือนบองโอนเต็งใจเลือบมาเนี่ยอดเต้ตอนจะตัวตะแพนกาอาไว้ในบ้านฟันยาเหมือนไปเชียบรถไปเชียบรถนักเคยทำกวนบ้านในกลายขลุ่นนะนำยาเจ่งเจ่งเจ๊เต้ตอนเลือนักเรียนต่อไปแต่อ๋อตอนจะตัวจะเป็นดำมาเองปักกินหม้อทานเจ๊ปักกินหม้อทานจ๊อกปีบุกเก็บปลาสกรรมมาจนนักจิตชวนปั้นยำปลาเปี๊ยะหากรมเชื้อเต้เมียนในคาเมียนสกรรมมาจนคลาละอ๋อได้แม่ออดเต้เมียน จะนั่งอะไรปองปองเถอะรับให้กระทายปิจารณาถาตาเยื่อเตาถุยมุ่นหนึ่งเนื้อมวยมุ่นหนึ่งเฟือเรื่องมวยเยื่อเตาดังปิดตึ๊ดดาวหรือบอกเยื่อสั่นถ้าเยื่อเฟือไอ
sông bay từ máu sắp nâng cổ bóng con thật đăng thang. Ta tư tay bỏ anh sắp nâng anh sắp đăng bay ấy. Thật đăng à tư tay nâng sân. Công á kết bị rương chê phải chào kì. Kết bị rương krom dương sân á. Cả máu sắp kia nâng tài chê kia đăng bay thư ấy. Cổ mô đông kia. Thơ ở miên tư tay ruông môi sân. Chẳng bác nhóm chê tập ra bóng con hả. Bóng con qua bị bà chê thật bà tay nở. Đại bà tê môi kì nguồm lạc thị môi nâng thamay xa lãng cho mặc nông bà tê dương. Đại bị đàm riêng riêng máu chỉ ca cục khuôn bì lơ chọc kào mà. Hãy bóng con nơi ta bà bài kia tam ngàn kia ấy cho hùi nâng giặc tà ca ạp ca. Công, kia dương nâng công. Thang lơ nó kì miên phao bà giói bà kê ở cái thơ tay bà nè dương. Bà lì tê hiên mê khung sát tạc kro tạc ngọt nè tê. Dương bị phía xa lơ tuốt sẵn nặng. Đại dương dây kia nế, thả sao vì miên thoa bà giói tầm nhạc dương, đại rửa ọt. Sẽ tới bà chia thật bà tay. Bông con thầy chua là nâng xanh, vì vua chia là bọt mấy, đại kì ngom cho sọc dương, đại tăng vì đà mót, chìa ca cục rong, vì lơ cho cọng. Cục rong đại bà chia thật bà tay, cứ bị cọng làng lử. Dương mà đại chua tê. Bà chia thật bà tay, chiếc bài khan này ca cục rong, rót mùi, bà tê mùi kì hai rót, rót mùi đau bà chia bà rót. Cục rong, bông con á. Chia rộng biếp chiếc bài khan này ca cục rong, rót mùi đau bà chia bà rót. Cái lãnh năng này bóng ôn thật bây giờ nè. Thầy vô lại bán thì vừa rồi bóng nó chỉ là bóng dương hảy. Nhưng chắc là bà đôi. Mà đoàn hai mà đoàn chết nhầm thay lại bà chia bà rốt hẳn dương. Mê đặt nón đôi xe. Bà chia bà rốt nơi cả lãnh bò. Miên sai cằn, sai chia sai cứ bỏ con chất bạc. Sai cứ bỏ con chất bạc. Sai thì đã lươn rồi mà đã lươn. Vì à sai tờ lơ. Bà chia bà rốt chỉ nhẹ vầy. Các bất hai thả dương trời ca rớt xe lươn. Dương rớt mê đặt nón cứ dương rớt xe. Mên rớt không lán đi. Bởi ta công lãn cho mùi bà chìa bà rốt. Cứ tha bà chìa bà rốt ắt miên xe tiền ta công lãn tới ná tới tới. Nơi khá nông cà bình tiết ta công lãn. Cà bình nâng nhưng cà chọc bà chết rừng ngoam. Cà chọc chìa ấy, cà chọc chìa ong gà rẹt. Cà chọc chìa bà lì, cà chọc chìa ta hiên. Nhưng mà ra chìa ấy cái bán miên là tà nông bò. Nơi khá nông xung cung bà chìa ta bà tay. Bà chìa bà rốt chìa mà chạc ắt miên tà nông bò căn xài. Kế thuơ chìa bà con chìa bác ao bà chìa bà rốt là lẹt ngọn. Hát ấy bán chìa bà rốt bà chìa ta bà tay cao ít miên lãn. Nơi lơ bị phúc lốt nấy cao bị tà bóng đáy kì cục rộng bà tên bị lơ cho cọng. Miên sát đạch cránh miên ấy chăng. Khói mà tiếc á, tầng cung mà nữ nâng rô khơi thà. Nơi lơ tạc đầy nâng tiền ọc nìa cao màu sma bục nìa khá miên là nà côn bà ấn nè. Sát tạc cao bóng bạc tầng ọc. Tầng ọc nìa nâng cao màu nà lơ đầy nâng cư chìa mà chắc thang đầy nâng tầng ọc nìa. Rô khơi nà biết nâng, cầm nất chìa tà bà tay đà dương chìa mà chắc lơ phúc thang đầy là bò dương. Bàn cao miên lại. Nơi tạc bà nhà thà tá bà dương kia trở anh chăng dương thờ cục rộng bà tê dương bì mày. Cục rộng đào dương á. Chiếc bài thang này ca cục rộng rộng môi đào riêng á bà chìa tà bà tay ta cục rộng bà tê mày. Riêng quạt chùa. Nhắc tầng ốc nghĩa trai bàm chứa rơ sang đòi bà chìa bà rốt ở rùi tà lẹo vinh đòi bà chìa bà rốt tầng ốc. Chiếc viên cả chất tăng bì lơ máu, rùi thái đọ vinh đòi kì. Ất miên nè, không cần gồm bà chìa tập tay. Ất miên nè, chứa rơ sang đòi bà chìa bà rốt ở rùi tà lẹo vinh đòi bà chìa bà rốt. Mà cả lẹo sắp xâm chìa tầm nàng, ưu thì hò mê khủng, mê khủng, mê trọc Ất tăng viên mê phong nè không sọc bà chìa tập tay của bà chìa bà rốt chìa mà chai quát mê nè. Đô biện mê nâng bắt chào vai, trọc chào vai khai bắt ở linh. Bọn ôn trong thừa nông tục to con to chai đấy chứ bọn ôn trong si sử tui từ món. Bọn ôn trong thừa mê khung mà chả nón anh nâng món thơ con thơ gần áp bạc đi. Gần áp bạc lúc hối ập hổng đặng đăng tục ôi con chào dưới nghe. Chân nát nâng hai. Còn thấy anh ha sắp nghe ngó cái sai sắp nghe ngó cho cô con ngó đẻ. Thôi dương trong tục là ô đau bà chìa bà rốt luôn dương. Chưa đò thu xa con chào dương chả nón khỏi. Và nâng nâng dương dịch thập. Bắt đầu nát tùm nát tới cùng trong si sử tui nâng. Cùng trong si là chết lên tôi sẽ nặng sân. Nếu không sọc bà chia tập tay, lúc chào vai khai, chào vai sọc nhầm hai chào vai cho bị quần lấy kìm, lấy vì nơi chào vai. Sọc bà chia tập tay, ẩn nhiên này, ẩn nhiên chào vai này. Mẹ không thật bọc nơi bà chia bà rốt, tôi sẽ lẹ vinh là bà chia bà rốt. Mẹ không luộc bắn bà chia bà rốt, mẹ đáy chạy cả đá bột muối, sẽ lẹ bạc. Rốt khăn đi phong nhá nó, chào vai rốt nó, à tua con môi nó, lên cho môi ẩm như sầm nó nó, à nó tua con ra. Lang chùm nua kê, nơi cả đá là nạc. Bế đại bà chia bà rốt miên ca trả lá cho nực nông rốt nâng khăn. Kế thơ ca bọt nọt xung là tệ thả ta tốc áp bì ba khai chắc rưu cò đọ chênh. Rưu cò thơ ca bọt nọt kết mây. Kế ai bà chia bà rốt kì nạ tầm rách. Bà chia bà rốt kì thơ ca bọt nọt bà chia bà tệ kết thả thở đọ chênh. Bọt nọt thở bọt nọt bà đo ca tốc chất. Rưu mình tốc chất rúa cháy bọt nọt trả vái trong thầm mây. Dân có đôi khía nè. Chia viêm ca bọt nọt rơ mê khúm. Ai mê khúm từ rơ mê phùm. Chia viêm, cả bọt nọt rơi cho vai khách, ao cho vai khách, từ rương mê trọc ách nghiến này. Bọt nọt ao cho vai khách thơ ca nghiến tập bằng nóng bán này. Và cô ca nghiến nóng ai thơ môi tờ. Bọt nọt mê khung, khung thơ ca nghiến ấy. Bọt nọt mê phung thơ ca nghiến ấy. Chia viêm ca chặt tăng và to. Mẹn đâu dưỡng bọt nọt rơi tập hiếp từ rương dũ đòn tay rương mạc tập ba nhì. Tăng bị khóng đòn lừ. Chân tầm ốc nâng kì hai ấy. Tầm ốc đã chia tầm nàng ao dương mê khung mê trọc lên tay chia tầm nàng ao dương mê tay cho ụ
อันนงไม่ตำรวจดักงอมไปเลือจอกโขมกระราเจียนโซเวียตเจียประเทศนั่งเก็บรัวเรือมาไปพบโลกะแล้วมาแต่ไหนมาแต่ไหนท่านเนี้ยจังจังเนี้ยไม่จังได้ขัดโดเนี้ยนั่งเจนต์ดักย่อมย่อมจับตังมาประเทศได้อาแต่นึ่งนั่นได้ย่อมเจียขัดโตตู้อันเนี้ยตื่นได้ที่อาจารย์เบาเกียรติแต่เจียขี้เมื่อในขนมสังกุลไปเจียตะปไตไปเจียปรัดต้องจะย้ำจังไปโขมย้ำจวบจังย้ำจวบจังเมฆสกกย้ำเมฆคุ้มก็ย้ำเมฆไทยก็ย้ำบอสนาได้ไปเจียปรัด แกท้าตำเล็กบ้านนโยบายอัดเมียนข้อไอ้ควันตำเล็กคุมนังตากัดงกเตี้ยยังเลือกอุตสาห์มันน่ะย่ำด่าเยอะก็ย่ำด่าเจนบานนะแกฮักโดนนโยบายเอาแต่สอบเอาแต่สอบกลายเป็นบัตรนอนเอาเนี่ยไอ้โกมเอาไปเชื่อมตะลันเนี่ยกลับไปตะเล็กเนี่ยไอ้มาไปเชื่อมสอบกลมไปสู้เราบูรณาภัณฑ์เนี่ยไอ้ข้อไอ้อัดเมียนไปข้อไอ้เอาแต่ขนมคุมนังเมียนเจ้ากระดาบบกมวยกับตะเล็กเจ้าเลยถ้าดำไปตะเล็กบ้านก็คือย้วนนาคา สำคัญนะคือยนต์นาคาบางตำนานจะอดเมียนยนต์นาคาสมัครเผื่ออาการเจ้าห้ามเมียนอ่องกระเลาะในจุ่มบึงเนี่ยได้เปรียบรอดเผื่อตะเลาะบ้านกินตะเซจังว่าเนี่ยนาเนี่ยตะเซคือตำนางเรียกตำไปไอ้บ้านตำนางเรียกจีเนี่ยตะเซบ้านตัวตำนางเรียกในขอมเรียกได้อันเล่าตำนางเรียกอันในขอมเรียกให้ในขอมปะบ้านนอดไอ้ปะปะเรื่องตำนางแม่ตำนางบองโอนในตำนางไอ้ปะเรื่องตำไงแม่ตำนางบองโอนบ่แม่ตำนางบองโอนบองโอนก็มาเผื่อขยมทือสมัครขยมทือดิอันนั้นนะเกมมันพร้อมในใจท่
ตัวตะจอบนั่งจะอัดตะโหดนั่งจะอัดตะตัวตะจอบนั่งจังมันยังเพียบท่าตะโบงได้บางคนก็ไอ้เต้าสั้นทางไฮไอ้บ้านตะกุมอันเต้าอย่างจังเวอัดตะป้อนได้พอลำนาจะเอาไปเกี่ยวปลอดเครื่องเลือกเบี้ยหึงชนนาการใหม่ยังท่าบ้านตะนาจีจองอันนี้การตำเลี้ยตัวตะจุ่มวิ่งนั่งก็มาเงินอังเดียยังใต้ตึงยิ่งเฉื่อยน้องโดยบงเบี้ยจังไงเมียเบี้ยเลี้ยงเบี้ยยังตั้งฉบับเบี้ยต่อหกเคลียร์ก็ยังเมียเป็นไอ้เลี้ยงทั้งทั้งซีซองไอ้ทำเท่าตาม
ตัวเมียนอังกฤษจังเลยออกการออกอันวัดชนะตับไงยังจังบองปอนเจ้าท่าโอ้ยมาปีลูกนี่เพื่อเหมือนการมาปีลูกนู้เมียนอังกฤษได้ปั้นลูกนี่มันพร้อมครบสนับอันนี้นาครบเป้บ้านสนาจีบองปอนโดเมียเบียนมวยจังทำเมียนอังกฤษโดดักเมียเบียมวยทำไมมาบองปอนเลยแต่เลี้ยงบองปอนนึกซองขุดหนักได้จังมันบองปอนถักกึศอัตราสั้นโดตัวสนับสั้น โดกำนัตท่านบองปอนกระเตลบางใหญ่เตลเฟือเตลบางบางหลัดตะพอลเตลบองปอนเถิดควาปีระเบียบดักนวงใบปะเจี๊ยสะปะไตสั้นโอ้ยนักน้องสังคมปะเจี๊ยสะปะไตบองปอนปะเจี๊ยปรัดได้จริงกุยกองแต่คลางแยะเชิงเนี่ยอัดเมียคลางในคมเป็นติดเขมียนตะปรัดในไอคนไอของอีกรู้เกี่ยมสมาคมธนาคมเกี่ยมสมาคมธนาคมเก๋จ้องแต่แยะเมียภูมิไหมอัดบัดแต่แยะคนไอเนี่ยเตลแยะเมียสมาคมปุ่มเมียสมาคมนั่งปะเจี๊ยปรัดน้องภูมินั่งบังเลยเอาใจ อุติหอทับบองไอ้มาโรยเรียนลุยขมายมาแข่เมพุ่มอัดเธอไอ้จังแต่ช่างอำนาจสมุยเมพุ่มยังแต่ไปเจี๊ยบรถมาดังแต่แผลเมพุ่มเมพุ่มไอ้ไปเจี๊ยบรถมาดังยังมันเมียนพันหานังอ๊อดยักยักดาบดังเมียนไอ้ขนมพุ่มนั่งเจี๊ยบดาบบ่มวยแต่แหลกจาวบัดเหลือซอกไงความแต่เมพุ่มซ้อนลวกบังเทียนลวกบังเมพุ่มซ้อนนั่งไปเจี๊ยบรถแถมหอยเนี่ยขโมยหอยเนี่ยมาพุ่มมาพุ่มดังเมียนใด ดำไปประช่างเฉมวยเมพุ่มเธอไอ้อาบานเธอไอ้อาบกัดบองปอนจังจังแต่ดองไงนาตีดแต่นั่งได้บองปอนกึศมาทำเมาปีมันนึกหรือก็เมาปีปกป้อนแต่กินเสกท่าซอกไงซอกเมียนปัญหาดอยตาไปเจี๊ยบรอดอัดเมียนหนักบองปอนอัดความหนักนะกินทานจังบองปอนเย็นจังเหม็นถ้าอัดเมียนหนักปั้นอับบองปอนอัดดังทำหนักใส่เพราะนะอำนาจคืออำนาจแต่เลี้ยนน้องไงอำนาจด่าน้องไงน้องอะได้กินเยี่ยท่า เชี่ยประป้อนในการกรุบกรองประเทศมวยได้ไปเชี่ยประรอดที่พูดไปเชี่ยประรอดชวนต่างห้ามชวนโลกนี้จะเอาเธอกิจการนี้โลกนี้เรือประต่อเดี๋ยวยังยืนยันทางขยมชวนขยมเงี้ยแจกแจงมาเมื่อไหร่ขยมชวนโลกมวยนี้เอามาเธอแจกขยมนี้ขยมตอนแต่เธอแจกขยมนู้เรือเอาปีนาเธอเตี้ยท้องอาเจียงเธอแจกนี้แจกเธอเรือเจียงทำไมดักแจกขยมแต่ขยมมันเปลอมพะนั้นตับไงจัง ยืงเรื่องตำนานเรียนตำนานเรียนเรื่องยูรอนไซเนยูรอนมันไซมาเริ่มเมฆคุ้มเมฆคุ้มเอาเยอะยืงตั้งท้องพะนั้นเฮ้เมฆคุ้มเมฆคุ้มบัดนาได้เมฆคุ้มบัดนาแมนปั้นแต่เลี้ยวิ่งมาปะเตซอกจัดเอาเกี่ยเรื่องจอกยืงแต่เลี้ยวิ่งเกี่ยคลาดยืงรอไงบองปอนเมื่อปรำฉน้ำยืงแต่เลี้ยเกี่ยบานมาดองแถมช่างบัดนาบัดนองเกี่ยงัวกับตุยบองปอนจำเนี้ยเลยนะจีหลังใบใส่รอดไงรอดไข่บัดนองยืงปิดใบได้หมดเลยหมดส้มหมดนา ปีโป้ทั้งไงน้องเกียร์ทั้งไงแต่บองโป้อาจจะเลี้ยบานเจ้าบนเนินสกีปีเจี๊ยบรอดเกียร์มาจักเกียร์เธอจะบักเอาปีเจี๊ยบรอดแต่เลี้ยบานมาคายซ้ำทั้งไงแถมน้ำแต่เลี้ยบานหัวทั้งไงให้บักได้บักเจิ้งขมิ้นนานาจังเธอเมฆคมได้เด็กไทยใบเมินอ่อนสมอง
lang ha hok sam dalam mà rồi dalam toàn miền tây nam trong xứ không phù si và ở ban mình nghe đấy nghe rơi hết bông ôn cất ở trời lại nông cái tháp bông ôn mà chăm nát bông ôn chui kia chui tia son là giáp thèm khai nông là giáp bê thèm khai thực tế kia anh thường mà chơi tao chồng thèm chín năm bọn nào là kế không kịp thực tế anh chơi tao chồng anh nhân sự tẻ lẹ gì với nhau anh nói này nam chả cái tháp sơn côn bị chia tập tay bị chia bờ rót chia mà chăm nát มาจ้างอำนาจมาจ้างประเทศมาจ้างเวียดนามคนไอ้ท้องไกลนั่งในยังเถิดกึศแต่ยังยิ่งฮะบองโอนบองโอนเถิดกึศเอาตรายสั้นเอาเมียนสัมมาตะเทศมุนเกศสั้นเติมเมียนการยิ่งตรายเมื่อตรายบานบานลาตะพอตรายอะไรช่างตกเป็นไปเลยไอ้บองโอนสู้แต่บองโอนชงไอ้เขาเรียนมาคลาหางแรงก้มตาเต้าเจ้าเว้ยยิ่งจะเจ๊กระโจนจะจ้าคอยมาตอนนั้นอ่อนยิ่งก้มขมายเงือกแรงข้อตรายได้เรียนยิ่งอันนั้นไงแต่ยิ่งยิ่งฮัดโดอัตตะจะรักโดสั้นที่ครัวเหมือนนึก เธอตามกาโยลอากาโยลนั้นเวียนได้โจจากน้องครัวกระบาสอัดชวนครัวน่ะเบิกความโยลจ้ะเอ๋มันนึกเชื่อลักเชื่อเย่เบิกความโยลจังก็เธอจังไงเขาเธอได้หลายเย่ก้มคลาดเรียนเธอมาจากเกย์ไฮสมกุล